ఆకాశంలో పక్షులు గుంపులుగా వెళ్లడం మనం చూస్తూనే ఉంటాం. అయితే మనం సరిగ్గా గమనిస్తే ఆ పక్షులు ఎక్కువగా వి ఆకారంలోనే వెళుతూ ఉంటాయి. పక్షులు అలా వి ఆకారంలో వెళ్ళడానికి ఓ కారణం ఉందట. పక్షులు గాలి వేగాన్ని నియంత్రించుకుంటూ వాటి శక్తిని ఆదా చేసుకుంటూ ఇలా వి ఆకారంలో వెళ్తాయట. అంటే ముందున్నటువంటి పక్షి ఎగిరేందుకు రెక్కలు ఆడిస్తే దాని రెక్కల నుంచి వచ్చే గాలితో వెనుకున్నటువంటి పక్షి తన శక్తిని వాడకుండానే సులభంగా గాలిలో ఎగురుతుందట. ఈ వి షేప్ ను మిలిటరీ అవుట్ఫిట్ ఎయిర్ షోలో కూడా పాటిస్తూ ఉంటారు. ఇక పక్షుల రెక్కల్లాగానే విమాన రెక్కలతో వచ్చే గాలితో వెనుకున్నటువంటి విమానం పెద్దగా ఇంధనాన్ని వాడకుండానే ఎగురుతుంది. దీనినే ప్రపంచ దేశాలు వి ఫార్మేషన్ లేదా విగ్ ఫార్మేషన్ అని పిలుస్తూ ఉంటారు.